నేను ఈ వ్యాక్యూమ్ క్లీనర్ అమెజాన్లో డీల్స్ ఉన్నప్పుడు చూసి తీసుకున్నా. బాగుంది, చూడ్డానికి కాంపాక్ట్ ఉంది కానీ 1000 వాట్స్, బాగా పవర్ఫుల్ ఉంది. ఓపెన్ చేసి చూపిస్తామండి. ఇందులో 2 ఫిల్టర్స్ ఉన్నాయి. ఈ క్యాప్ ప్రెస్ చేసి తీయాలి, ఉత్తినే రాదు. అదిగో 2 లేయర్స్ ఉంటుంది. వచ్చిన చెత్తనంతా కింద ఆపేసి ఈ లేయర్ చెత్తను ఆపేస్తుంది అనమాట. సో ఇదంతా క్లీన్ ఉంటుంది. మళ్ళీ వాటర్తో ఒక్కసారి కడుక్కున్నా ఏం కాదు. ఈ 3499కి వచ్చిందంటే చాలా బెస్టే. ఇంట్లో ఏ మూలకు ఏ దుమ్మున్నా ఇది పీల్చుకుంటుంది. పవర్ఫుల్లే ఉంది బాగా. ఇందులో బ్లోయర్ కూడా ఉంది, కానీ ఇప్పుడు వ్యాక్యూమే వాడుతున్నా నేను. బాగుంది. సో అమెజాన్లో చూశాను డీల్స్. ఇక నేను తీసుకున్నప్పుడు నాకు ఈ బాక్స్లో ఒక ఎక్స్టెన్షన్స్ పైపు, వ్యాక్యూమ్ క్లీనర్కి అటాచ్మెంట్ చేసే పైపులు 3 వచ్చినాయి. వాటర్ కూడా పీల్చుకుంటుంది ఇది.